నమస్తే అండి, వెల్కమ్ టు ప్రవీణ్ టెక్టివ్స్. ఇవాళ వీడియో వచ్చేసరికి 30,000 రూపీస్ పీసీ బిల్డ్ అనమాట. సో మీరు ఆన్ ద స్క్రీన్ మీద కూడా చూసుకోవచ్చు. Ryzen 3 3200G ప్రాసెసర్ పీసీ బిల్డ్ అనమాట, అంటే AMD పీసీ బిల్డ్. చిన్న రిక్వెస్ట్, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, తర్వాత బెల్ ఐకాన్ ప్రెస్ చేయండి లేటెస్ట్ టెక్ అప్డేట్స్ కోసం అనమాట. మీరు అనొచ్చు, అన్న 3200GA ఎందుకు అనేసి అనొచ్చు. ఎందుకంటే అట్ ప్రజెంట్ ఇది బెస్ట్ వాల్యూ ఫర్ మనీ ఉంది. అండ్ బై గ్రాఫిక్ కార్డుల ప్రైజ్లు ఎప్పుడు తగ్గుతాయో ఎవరికి తెలియదు. సో ప్రస్తుతానికి ఏదైనా ఒక మంచి ప్రాసెసర్ తీసుకుందాం అనుకున్నా సరే కూడా బడ్జెట్ కేటగిరీలో మంచి గ్రాఫిక్ కార్డులు 10,000 లోపట. పోనీ ఇంటెల్ది తీసుకుందామా అంటే ఇంటెల్ వాళ్ళ ఇంటిగ్రేటెడ్ గ్రాఫిక్స్ అంత మంచిగా ఉండదు, గేమింగ్కి కూడా అంత యూజ్ కాదు. సో అందుకే నేను AMD ప్రిఫర్ చేస్తున్నాను అన్నమాట. సో 3200G అయినా సరే కూడా మంచిగా ఉంటుంది. 3400Gకి 3200Gకి కంపేర్ చేస్తే ఒక మీకు 10 FPS డిఫరెన్స్ వస్తుంది, అంతే, పెద్ద ఫరక్ ఏం కాదు. సో ఫస్ట్ ప్రాసెసర్ చూసుకుంటే యాక్చువల్ ప్రైస్ ఎప్పుడైతే లాంచ్ అయిన ప్రైస్ తీసుకుంటే 7,000 8,000 మధ్యలో వచ్చిండే. ఇప్పుడు ప్రజెంట్ OEM ప్రైస్ అంటే ట్రే సిపియూస్ అంటారు కదా, అది వచ్చేసరికి అయితే 13,000 ఉంది. అది కూడా MD కంప్యూటర్స్లోనే తక్కువలో ఉంది. ఈ లింక్స్ డిస్క్రిప్షన్ ఇచ్చేస్తాం, మీరు కూడా చెక్ చేసుకోవచ్చు. నెక్స్ట్ ప్రాసెసర్ సంబంధించిన స్పెసిఫికేషన్ చూసుకుంటే ఇది 4 కోర్ 4 థ్రెడ్స్ వస్తుంది. మ్యాక్స్ బూస్ట్ ఏదైతే ఉందో 4 GHz ఉంది. బేస్ ఫ్రీక్వెన్సీ చూసుకుంటే 3.6 GHz ఉంది. క్యాచీ ఫైల్ చూసుకుంటేనేమో 6 MB క్యాచీ ఫైల్ ఉందన్నమాట. 65 వాట్స్ పవర్ కన్జంప్షన్ చూసుకుంటుంది. అండ్ రేడియాన్ వేగా గ్రాఫిక్స్ కూడా వస్తుంది అన్నమాట. అన్లాక్డ్ ప్రాసెసర్ 12 nm ఆర్కిటెక్చర్ మీద ఫిన్ఫెట్ టెక్నాలజీ మీద తయారు చేసినమాట. దీంతోపాటు మీకు సపరేట్ కూలర్ ఏదైతే ఉందో బ్రేత్ స్టెల్త్ కూలర్ కూడా వస్తుంది. అండ్ ఇది దీనికి బెటర్ అంటే డే టు డే టాస్క్లకి చిన్న ఫోటోషాప్స్ ఎడిటింగ్స్ ఉంటాయి కదా, మంచి ఫిల్టర్స్ యూజ్ చేసుకోవచ్చు. అండ్ షార్ట్ ఫిల్మ్స్ ఉంటాయి కదా, యూట్యూబ్ వీడియోస్ చిన్నవి 720p కానీ 1080p వీడియోస్ దీంట్లో ఎడిటింగ్స్ అని కూడా చేసుకోవచ్చు అనమాట. మీరు ర్యామ్ చూసుకుంటే 3000 హర్ట్స్ మెగాహర్ట్స్ ర్యామ్ అనమాట, డ్యూయల్ ఛానల్ మెమరీ. అనేది 3000 హర్ట్స్ లేదు కదా, 2933 మెగాహర్ట్స్ ఉంది కదా అంటే ప్రాబ్లం లేదు. 3000 హర్ట్స్ అంటే మామూలుగా 2933 మదర్బోర్డ్ కంపాటబుల్ చేసేస్తుంది అనమాట. గ్రాఫిక్స్ ఫ్రీక్వెన్సీ చూసుకుంటే 1250 మెగాహర్ట్స్ గ్రాఫిక్ ఫ్రీక్వెన్సీ ఉందన్నమాట. 3400G చూసుకుంటే 1400 ఉంది, ఒక 150 మెగాహర్ట్స్ ఫ్రీక్వెన్సీ తక్కువ. అందుకే స్టార్టింగ్లో నేను చెప్పిన ఒక 10 to 15 ఫ్రేమ్స్ డిఫరెన్స్ ఉంటుంది అనేసి. నెక్స్ట్ మదర్ బోర్డ్ చూసుకుంటే నేను గిగాబైట్ తీసుకున్న A320M మదర్ బోర్డ్ అనమాట. బేసిక్ మదర్ బోర్డే, అంత హై అండ్ ఏం లేదు. ఏంటంటే ఇక్కడ స్టోరేజ్ చూసుకోవచ్చు. అట్ ప్రజెంట్ M.2 స్టోరేజ్ ఉందన్నమాట. 2 ర్యామ్ స్లాట్ ఇక్కడ పెట్టుకోవచ్చు, ఒక గ్రాఫిక్ కార్డు, ల్యాండ్ కార్డ్, క్యాప్చర్ కార్డ్ ఇక్కడ పెట్టుకోవచ్చు అనమాట. సో చాలా సింపుల్ బేసిక్ బడ్జెట్ లెవెల్ మదర్ బోర్డ్. నెక్స్ట్ చూసుకుంటే బ్యాక్ సైడ్లో పోర్ట్ చూసుకుంటే VGA పోర్ట్ ఉంది, DY పోర్ట్ ఉంది. అండ్ PS2 కనెక్టర్ సపరేట్ పెట్టారు. ఇది ఒకటి మంచి విషయం. నార్మల్ అయితే రెండు ఒకే దాంట్లోనే పెట్టేస్తుండే కానీ సపరేట్ పెట్టారు. HDMI పోర్ట్ కూడా ఉంది. 4 USB 3.2 పోర్ట్స్, 2 USB 2.2 పోర్ట్స్, ఈథర్నెట్ కేబుల్ అండ్ ఆడియో పోర్ట్స్ కూడా ఉన్నాయి. సో బేసిక్ మదర్ బోర్డ్ ప్రైస్ చూసుకుంటే 4,849 రూపీస్ ఉంది. లోకల్గా మీకు ఇది 4,000 రూపీస్కి వచ్చేస్తుంది. నెక్స్ట్ స్టోరేజ్ వైజ్ ర్యామ్ చూసుకుంటే క్రూషల్ బాలిస్టిక్ 3000 మెగాహర్ట్స్ ర్యామ్ అనమాట. నేను 8GB సింగిల్ స్టిక్ అంటున్నా. ఫ్యూచర్లో మీరు ఇంకొక 8GB యాడ్ చేసుకోవచ్చు అన్నమాట, ఏ ప్రాబ్లం లేదు. అండ్ ఇక్కడ కలర్ వేరియంట్స్ ఉన్నాయి. మీరు బ్లాక్, రెడ్ అండ్ వైట్ కలర్స్ కూడా ఉన్నాయి అనమాట. ప్రైస్ చూసుకుంటే మాత్రం 3,100 రూపీస్ ఉంది అమెజాన్లో. నెక్స్ట్ దీని తర్వాత చూసుకుంటే కింగ్స్టన్ స్టోరేజ్ అనమాట. సో 240GB ఇది. అండ్ ఇది M.2 స్టోరేజ్ అనమాట. సో M.2 స్టోరేజ్ ఎక్కడ పెడతారన్నా అంటే మదర్ బోర్డ్ ఉంది కదా, స్టార్టింగ్ ఇక్కడ చూపించిన కదా, ఇక్కడ M.2 ఉందని. సో ఇక్కడ మీకు M.2 స్టోరేజ్ వస్తుంది. సో ఇక్కడ మీరు పెట్టుకోవచ్చు అనమాట. సో పెట్టుకొని మీరు స్టోరేజ్ లాగా కూడా తీసుకోవచ్చు, ఇక్కడ స్పేస్ కూడా తీసుకోవద్దు అనమాట. అండ్ ఈ బిల్డ్ తక్కువలో కావాలి కాబట్టి నేను సింగిల్ స్టోరేజ్ తీసుకుంటున్నా, సెకండరీ స్టోరేజ్ ఏం తీసుకోవట్లేదు. మీ సాఫ్ట్వేర్స్ OS అన్నీ కూడా ఇంట్లోనే పెట్టుకోవాల్సి వస్తుంది అన్నమాట మీరు అందరూ. నెక్స్ట్ ఫైనల్ తీసుకుంటే పవర్ సప్లై తీసుకుంటే కూలర్ మాస్టర్ది 450 వాట్స్ బ్రాంజ్ రికమెండ్ చేస్తున్నా. ఎందుకంటే ఫస్ట్ ఏంటంటే ఇది బ్రాంజ్ వస్తుంది, ప్లస్ 5 years వారంటీ వస్తుంది అన్నమాట. ఇది మెయిన్ పర్పస్ అనమాట. సో ఏ ఇష్యూస్ కూడా ఉండవు, ఏ ప్రాబ్లం వచ్చినా సరే వాళ్ళు రీప్లేస్ చేస్తారు, లేకపోతే రిపేర్ అయినా చేస్తారు. అండ్ నెక్స్ట్ చూసుకుంటే 120mm ఫ్యాన్ వస్తుంది కూలింగ్ ఉండడానికి, SMPS కూడా. ప్రైస్ వచ్చేసరికి కదా 3,290 రూపీస్ ఉంది. నెక్స్ట్ ఇవన్నీ కంబైన్ చేసేసరికి క్యాబినెట్ అన్నమాట. అండ్ ఈచ్ స్పోర్ట్స్ ఇది చూడడానికి లుక్ బాగుంటుందని చెప్పి టెంపర్ గ్లాస్ది
క్యాబినెట్ అయితే తీసుకున్నా. సో లోపల ఇన్సైడ్లో చూసుకుంటే సింపుల్గానే ఉంది. బేసిక్గా మీరు కింద పవర్ సప్లై పెట్టుకోవచ్చు. కింద నుంచి కేబుల్స్ అనేవి కూడా పైన నుంచి రీరౌట్ చేసుకొని ఏ మదర్ బోర్డ్ కానీ గ్రాఫిక్ కార్డ్ కానీ హార్డ్ డిస్క్ కానీ ఇక్కడ పెట్టుకోవచ్చు అనమాట, ఏ ఇబ్బంది లేకుండా. అండ్ ఒకవేళ అన్ని అడ్జస్ట్మెంట్ చేసుకుంటే సెటప్ ఇలా కనిపిస్తుంది సైడ్ నుంచి, ఫ్యాన్స్ సెటప్ అంతా కూడా. సో పర్వాలేదు, డీసెంట్ మదర్ బోర్డ్ 2785 రూపీస్కి వస్తుంది. లేదు అన్న తక్కువలో కావాలంటే మీరు బేసిక్ క్యాబినెట్ తీసుకోవచ్చు. 1500 లేకపోతే 1200 మధ్యలో వస్తుంది వితౌట్ ఎస్ఎంపిఎస్. అది మీకు సేవింగ్స్ కూడా అవుతాయి. అండ్ ఓవరాల్ పీసీ బిల్డ్కి సంబంధించిన ప్రైస్ చూసుకుంటే ఇక్కడ చూసుకోవచ్చు 30,670 రూపీస్ అవుతుంది. అండ్ ప్రాసెసర్ ఏదైతుందో ప్రాసెసర్ కార్డ్ ఎక్కువ ప్రైస్ ఎక్కువగా అనిపిస్తుంది. మిగతా తప్పించి కూడా అక్కడ మిగతా ఏవి అయినా సరే మిగతా కాంపోనెంట్స్లో కూడా మీకు 200, 500, 200, 500 అట్లనే డిస్కౌంట్ వస్తుంది. సో ఆన్లైన్ కంటే మీరు ఆఫ్లైన్లో మీకు ఐ థింక్ 400 to 500 డిస్కౌంట్ అయితే వస్తుంది. ఒకసారి మీరు కన్సిడర్ చేసుకోండి. ఇదైతేనేమో 30,000 రూపీస్ పీసీ బిల్ అనమాట. అండ్ ఇది నేను కమ్యూనిటీ ట్యాబ్లో పోస్ట్ చేసిన కదా, సో దానికోసం చేస్తున్నా. రేపు 40K ఉంటుంది, తర్వాత ఎల్లుండి వచ్చేసరికి అయితే 25K, లాస్ట్లో 25K రిక్వెస్ట్ వీడియో కూడా ఉంది పీసీ బిల్లోని. సో అది కూడా చేస్తాను. బై ఇక్కడ ఒక చిన్న రిక్వెస్ట్ ఏంటంటే లింక్స్ దొరకడము వీడియో చేయడానికి కూడా చాలా టైం పడుతుంది. చిన్న రిక్వెస్ట్ ఏంటంటే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి, తర్వాత బెల్ ఐకాన్ ప్రెస్ చేయండి లేటెస్ట్ టెక్ అప్డేట్స్ కోసం. అండ్ ఈ ఇన్ఫర్మేషన్ ఇట్లా మీకు యూస్ఫుల్ అయిందంటే ప్లీజ్ వీడియో లైక్ అండ్ షేర్ చేయండి అన్నమాట. ఇక్కడ దాకా చూసినందుకు థ్యాంక్స్. నెక్స్ట్ వీడియో కలుసుకుందాం. అప్పటిదాకా అందరు కూడా సేఫ్గా ఉండండి.